ప్రైజ్ ది లార్డ్. ఈరోజు దేవుని వాక్యము మార్కు సువార్త 10వ అధ్యాయం 27వ వచనం. మనుషులకు అసాధ్యమే గాని దేవునికి అసాధ్యము కాదు. ఆమేన్. ప్రియ విశ్వాసి, దేవుడు నీతో మాట్లాడుతున్నాడు. నీ జీవితంలో కొన్ని కష్టాలు, సమస్యలు, ఇరుకులు, ఇబ్బందులు వచ్చినప్పుడు నీవు అనుకుంటూ ఉండవచ్చు, నా జీవితంలో ఈ సమస్య పోదు, నన్ను ఆదరించేవారు లేరు, నన్ను బలపరిచేవారు లేరు అని నువ్వు ఆలోచన చేస్తూ ఉన్నావేమో. కానీ దేవుడు నేరుగా నీతో మాట్లాడుతున్న మాట, మనుషులకు అసాధ్యమే కానీ నాకు అసాధ్యమైనది ఏదీ లేదు అని. ఈరోజు నీవు అనుకుంటున్నది మనుషులు చేయలేరేమో, నీ వల్ల కాదేమో, కానీ దేవుని యందు నీవు ఆనుకోగలిగితే, దేవుని మీద నీవు ఆధారపడగలిగితే దేవుడు దాన్ని సుసాధ్యముగా మార్చగలడు. తప్పకుండా నెరవేర్చి ఇది నేను చేయగలను అని చెప్పగలడు. శిష్యులు సముద్రం మీద ప్రయాణమవుతున్నారు. వారు తుఫానుని గద్దించలేకపోయారు, భయపడిపోయారు. ఆ సమయంలో యేసయ్య వెళ్ళి తుఫానుని గద్దించి నిమ్మలపరిచాడు. మనుషులకు అసాధ్యమే కానీ నా దేవునికి సమస్తము సాధ్యమే. ఆయనకు అసాధ్యమైనది ఏదీ లేదు. ఈరోజు నీవు అనుభవిస్తున్నది బాధే కావచ్చు, ఇబ్బందే కావచ్చు, అది ఏదైనప్పటికీ కూడా నా దేవునికి సాధ్యమే. ప్రియ విశ్వాసి, నీవు కన్నీళ్లు విడిచి ప్రార్థన చేయి. ప్రభువా, నేను ఇది చేయలేకపోతున్నా, నా జీవితంలో జరిగించండియా. ఏ నరుడు కూడా చేయలేకపోతున్నాడు, నాకు సహాయం దయచే ప్రభువా. ఈ అనారోగ్యం నేను భరించలేకపోతున్నాను, డాక్టర్లు మా వల్ల కాదని చెప్పేశారు, నీకు సాధ్యం గనుక నన్ను బాగు చేయి అని నీవు కన్నీళ్లు విడిచి ప్రార్థన చేయగలిగితే దేవుడు నీ పట్ల ఖచ్చితంగా మేలు చేస్తాడు. మనుషులకు అసాధ్యమే కానీ నీవు నేను నమ్ముకున్న మన దేవునికి అసాధ్యమైనది ఏదీ లేదు. ఆయనకు మాత్రమే సాధ్యం అని నీవు ఎప్పుడైతే నమ్మి కన్నీటితో ఆయనకు ప్రార్థన చేస్తావో అప్పుడు మాత్రమే గొప్ప మేలును పొందుకుంటావు. అట్టి కృపాధన్యత ప్రభువు మనకు దయచేయును గాక. ఆమేన్. గాడ్ బ్లెస్ యు ఆల్. దేవా నిన్నే స్తుతింతును, రాజా నిన్నే ప్రణుతింతును. దేవా నిన్నే స్తుతింతును, రాజా నిన్నే ప్రణు